హలో అండి, వెల్కమ్ టు అనూస్ లైఫ్ స్టైల్. ఇవాళ దోసకాయ పప్పు నేను ఎలా చేస్తానో చూపిస్తాను. అందుకు మీడియం సైజు దోసకాయ ఒకటి, 4 పచ్చిమిరపకాయలు, టీ గ్లాస్తో పప్పు తీసుకున్నాను, ఒక టమాటా. ఇలా పప్పుని ముందుగా వేయించుకోవాలి, పొయ్యి వెలిగించుకొని. ఇలా వేయించుకుంటే టేస్ట్ చాలా బాగుంటుంది. మీరు కూడా ఇలాగే ట్రై చేయండి. పప్పు చేసుకున్నప్పుడు ముందు పప్పు వేయించుకుంటే స్మెల్ కూడా మనం పప్పు వండుకున్నాక స్మెల్ బాగుంటుంది. ఇలా కొంచెం దోరగా వేగనివ్వాలి. ఇదిగోండి, ఇలా దోరగా వేయించినాక పప్పు కడుక్కొని ఒక టమాటా, 4 పచ్చిమిరపకాయలు వేసుకొని ఇలా ఉడకనివ్వాలి. బాగా సగం ఉడికినాక దోసకాయ ముక్కలు వేసుకోవాలి. చింతపండు చూడండి, దోసకాయ ముక్క పుల్లగా ఉంటుంది కదా, ముక్కలో కొద్దిగా చూసుకొని వేసుకోవాలి చింతపండు. పసుపు, ఉప్పు రుచికి సరిపడినంత. ఇలా వేసుకున్నాక పప్పు మొత్తం ఉడికినాక ఇలా మెదుపుకోవాలి. కచ్చాపచ్చగా మెదుపుకోవాలి, మరీ మెత్తగా మెదుపుకుంటే బాగోదండి. చూడండి, ఇలా పల్చగా ఉంటేనే పప్పు బాగుంటుంది టేస్టు, దోసకాయ పప్పు. కొద్దిగా కారం వేసుకోవాలి, మనం ఎంత కారం తింటే అంత. పప్పు పల్చగా ఉంటేనే బాగుంటుందండి తినేటప్పుడు టేస్ట్గా. తర్వాత ఇలా తాలింపు గింజలు వేసుకోవాలి. పప్పుని ఎప్పుడైనా మెత్తగా మెదపకూడదు. 2 వెల్లుల్లి రెబ్బలు, ఉల్లిపాయ, ఎండుమిరపకాయలు, కరివేపాకు, ఇది నెయ్యి అండి, నేను ఇంట్లో తీసిన నెయ్యి. ఇలా తాలింపులో నెయ్యి వేసుకుంటే పప్పు స్మెల్ చాలా బాగుంటుంది. నేను ఎప్పుడు పప్పు తాలింపు వేసేటప్పుడు కొద్దిగా నెయ్యి వేసుకొని తాలింపు వేస్తాను పప్పులో. ఇది దీంట్లో తిరగబోసుకోవటమే. నెయ్యి కొద్దిగా వేసుకుంటే చాలా, ఎక్కువ అవసరం లేదు. లాస్ట్లో ఇలా కొత్తిమీర చల్లుకొని దించేసుకోవటమే. పప్పు చూడండి రెడీ అయిపోయింది. మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేసి సబ్స్క్రైబ్ చేసుకోండి. పప్పు చూడండి, ఇలా పప్పుగా ఉంది, భలే ఉంటుంది. ఇలా తింటే పప్పు చాలా బాగుంటుంది. ఇదిగోండి, రెడీ అయిపోయింది దోసకాయ పప్పు. మీరు కూడా నేను చెప్పిన విధంగా ట్రై చేసి చూడండి, చాలా బాగుంటుంది.